এখন আমি আজকে আমার এন্ডা বুনতাম, এন্ডাগুলা দিলাইছি ফানো। পয়লা সামান্য হলদির পাউডার দিয়া, ডিম এন্ডা সকলতাউ সমান, ডিমগুলারে আমি বাজিয়া লইমু। তে সামান্য হলদির পাউডার দিলাম। হলদির পাউডার দিলাম আর কি থুড়া, ডিমগুলা সুন্দর দেখা যাইতে পারি আর কি। কালার, সাদা কালার তো হলদে অইলো গিয়া, অরেঞ্জ লাখান। আলহামদুলিল্লাহ। সুন্দর অইবো। এন্ডা বাজি দিয়া, বাদে লামাই দিমু গিয়া, বাদে পিয়াজ দিমু দিয়া তরকারি এন্ডারে বুনি লিমু গিয়া। ভাজা হোক। আমার ডিম অই গেছে ভাজা, আমি লামাই লিরাম। আর অউ তেলর মাঝে আমি দিলাইমু পিয়াজ, ডিম বুনার লাগি। পিয়াজরে লাড়ি চাড়ি ব্রাউন অই যিবো, বাদে তেজপাতা দুইটা দিমু আর মশলা দিমু। আর এখানো আমার বয়েল চাউলর রাইস বই দিছি গিয়া। এখন দিছি দুইটা তেজপাতা। ধইয়া দিছি গিয়া। এখন দিলাম সামান্য লবণ। লবণ একবারে কমাইয়া দিছি, মানে আমার ফুড়িয়ে তো বেশি ঝাল আর লবণ ভালা পায় না। এখন দিমু সামান্য হলদি পাউডার। মানে ডিম যে সময় বিরান করছি, হলদির পাউডার দিছিলাম, এটা কমাইয়া দিছি। এখন দিছি কারি পাউডার, কারি পাউডার 1 চামচ দিছি গিয়া। আর দিমু সামান্য মরিচর পাউডার। এটা আমার ফুড়ির লাগি রান্ধরাম, তাই ভালা পায় না মরিচ, লবণ বেশি দিয়া। মশলা বিরান অউক। দেখো, আমার সুন্দর আমার মশলাটা বিরান করছি, অনেক সুন্দর লাগের যে। আল্লাহর রহমতে ভালা অইছে ডিম ভুনা আমার। এখন আমি আমার ডিম ডিম দিলাইমু। ইজি, বেশি সময় লাগে না, কুইক অই যায়। আর তো কুনু পানিও অ্যাড করতাম না এতিয়া। একজনে তো একলাখান রান্ধইন, আমি ওলা বালা পাই। দেখবা আপনারা, যদি বালা লাগে, একটু আমার ভিডিওটা দেখবা, ভালা গিয়া। লাইক আর কমেন্ট করিয়া তো লাভ নাই, লাইক তো আর কেউ করতা না। দেখইন জানো গিয়া, বালা লাগলে তো আর করবা। অনেক দুঃখ লাগলো, ওই দিন এক বইনরে কমেন্ট করছিলাম যে, "বইন, আমারে লাইক দিবা, সাবস্ক্রাইব করবা আমার ভিডিওটা।" তাইন কইলা, "আমি কমিউনিটির মাঝে বিচার দিতাম।" আরে বইন, আমার তো অত লেখাপড়া নাই, আমি কমিউনিটির মাঝে ইউটিউবো লাগি বিচার কিতা লাগি দিতাম? বালা লাগলে তো আমিও দেখরাম তোমারটা, তুমিও দেখবায়, তো কমিউনিটিত আমি নালিশ দিতাম কিতা লাগি গিয়া? যাই হোক, আমি তো নয়া ইউটিউবার মানুষ, আমি তো কিছু জানিও না, আপনারা জানরা সকলে। দেখবা আমার ভিডিওটা বালা লাগলে গিয়া। মজা অইবো আমার ডিম। তো ডিমগুলারে ফ্রাই করছি, পয়লা বয়েল করছি, বয়েল করিয়া বাদে চুলাইছি, চুলানি বাদে তেল দিয়া, সামান্য হলুদ দিয়া ডিমরে বাজিছি, বাজিয়া বাদে তুলছি, তুলিয়া পিয়াজ দিছি, তেজপাতা দিছি, তেল দিছি, লবণ দিছি, কারি পাউডার দিছি, মরচর পাউডার দিছি, দিয়া মশলারে বিরান করছি, আর তো ডিম ছাড়ি দিলাম গিয়া, এখন লাগিলাম বুনা বুনা। সামান্য পানি দিছিলাম মশলারে বিরান করবার লাগি, ডিমর মাঝে এখন আর কুনু পানি নাই। কিলা লাগছে কইবা সকলে। আসসালামু আলাইকুম, সকল বালা থাকউক্কা, সুস্থ থাকউক্কা, দোয়া করি, আমার লাগিও দোয়া করবা। একে অন্যর সাপোর্টে তো আমরা দুনিয়ায় চলতে পারি। দেখরানি কত সুন্দর লাগে গিয়া, মশলা বিরান অইছে যেনে গিয়া।